배나무와 유지매미 여름이 왔습니다. 배나무는 온통 초록빛 잎으로 뒤덮였어요. 보세요. 잎 밑에서 커다란 열매가 자라고 있어요. 배나무에 햇볕이 쨍쨍 내리쬐고 있습니다. 해가 서쪽 하늘로 기울었습니다. 그때였어요. 배나무 및 땅바닥에 작고 동그란 구멍이 뽕 뚫리고 조그만 벌레가 얼굴을 내밀었습니다. 아기 매미예요. 아기 매미는 여러 해 동안 땅속에서 배나무 뿌리의 집을 빨아먹으며 크게 자란 뒤 이제야 밖으로 나오는 거예요. 배나무가 아기 매미에게 말했어요. 너 누구니? 아기 매미는 배나무를 올려다보며 나는 매미야. 그러자 배나무는 웃으면서 매미라고? 매미는 나무에 앉아있던데? 아기 매미는 화가 난 듯이 나도 나무에 앉을 수 있어. 아기 매미는 구멍 속에서 기어나와 바스락거리며 배나무 위로 기어 올라갔습니다. 자, 봐. 나도 나무에 앉을 수 있잖아. 그러자 또 배나무가 말했습니다. 매미라면 울어봐. 아기 매미는 아직 울지 못합니다. 분한 듯이 말했어요. 나도 이제 곧 울게 될 거야. 배나무가 아기 매미를 놀리듯이 말했어요. 매미라면 하늘을 날아봐. 하지만 아기 매미는 날개가 없기 때문에 날지 못합니다. 아기 매미는 가만히 잎사귀 뒤로 숨어버렸습니다. 배나무는 별이 총총한 하늘에 애워 쌓였습니다. 그날 밤 아기 매미의 등이 갈라지고 속에서 날개도 친 몸이 빠져나왔습니다. 아기 매미는 어른이 된 거예요. 아직 날개는 하얗고 몸도 말랑말랑합니다. 이파리를 잡은 채 꼼짝 안고 있는 사이에 배와 날개가 말라서 차츰 굳어졌어요. 보세요. 몸에 제빛깔이 생기기 시작합니다. 아기 매미는 유지 매미가 된 거예요. 하늘이 환하게 밝아옵니다. 이제 곧 아침이에요. 아침이 되었습니다. 배나무가 유지 매미를 발견하고 말했어요. 어? 유지 매미야. 언제 왔니? 유지 매미가 말했습니다. 어제 땅속에서 나왔어. 그러면 그 작은 벌레가 너였단 말이야? 못되게 울어서 미안해. 유지매미는 처음으로 울었습니다. 친구를 찾으러 가야지 유지매미는 여름 하늘로 날아올랐습니다.